तेलंगाना कांग्रेस के जरिया धन्यवाद करते हुए अभी अपना नेता राहुल गांधी जी को आमंत्रित करते हैं बोलने के लिए। गट्टिया राहुल गांधी गारी चपटल तो स्वागत चपा वार प्रसंग गट्टिया मानिकराव ठाकरे जी रेवंत रेड्डी जी भट्टी मलू जी प्रियंका जी उत्तम रेड्डी जी मधु याक्षी जी कोमट रेड्डी जी श्रीधर बाबू जी सीतक्का जी बलराम नायक जी पोदम विराया जी स्टेज पे कांग्रेस पार्टी के वरिष्ठ नेता भाइयों और बहनों प्यारे कार्यकर्ताओं प्रेस के हमारे मित्रों आप सबका यहां बहुत बहुत स्वागत नमस्कार। कांग्रेस पार्टी सीनियर नायकलु अक्कलु चेल्लेलु अन्नलु तम्मुलु कांग्रेस कार्यकर्तलु मीडिया मित्रुलकी अंदरिकी ना नमस्कारं। आज मुझे यहां आकर बहुत खुशी हुई। जैसे मेरी बहन ने कहा शायद इतना सुंदर मंदिर मैंने पहले नहीं देखा। నేను ఈ రోజు రావడం ఎంతో సంతోషిస్తున్నాను। మా చెల్లెలు ఇప్పుడు చెప్పినట్టుగా ఇంత సుందరమైన రామప్ప గుడి చూసి నేను చాలా ఆనందిస్తున్నాను। आप लोग जानते हो कि जो चुनाव हो रहा है ये दोराला तेलंगाना और प्रजाला तेलंगाना के बीच में लड़ाई है। ఇప్పుడు జరుగుతున్న ఎన్నిక దొరల తెలంగాణ ప్రజల తెలంగాణ మధ్యన జరుగుతున్న ఎన్నికగా పేర్కొంటున్నాను। తెలంగాణ కా వాయిదా కాంగ్రెస్ పార్టీని ఆప్సే 2004 మే కియా థా। తెలంగాణ రాష్ట్రం యొక్క హామీ కాంగ్రెస్ పార్టీ మీకు 2004 లో చేసింది। और पूरी दुनिया को मालूम है कि उस वायदे को कांग्रेस पार्टी ने पूरा करके दिखाया। ప్రపంచమంతా తెలుసు కాంగ్రెస్ పార్టీ ఇచ్చిన మాట నిలబెట్టుకొని ప్రత్యేక తెలంగాణ రాష్ట్రం ఏర్పాటు చేసిన విషయం ప్రపంచమంతా తెలిసి విషయం మనం చేస్తున్నాను। आम तौर से राजनीतिक पार्टियां वैसे वायदे नहीं लेती जिससे उनका नुकसान हो सकता है। ఎక్కువ శాతం రాజకీయ పార్టీలు వాళ్ళకి నష్టం జరిగే ఏ నిర్ణయాలు తీసుకోవు। मगर हमने इन चीजों के बारे में नहीं सोचा। हमने तेलंगाना की जनता के बारे में सोचा तेलंगाना के गरीब लोगों के बारे में सोचा और यह निर्णय लिया। राजकीय लाभ नष्टाल की पकन बेटी तेलंगाना पेद प्रजल का मेल गोरी वारी जीवितालो वेलुगुल निंडालनी प्रत्येक तेलंगाना राष्ट्रों में एर्पाटु चेसिनामु। और यह सच्चाई आपके सामने है इसको कोई मिटा नहीं सकता है। ఇది సత్యం తెలంగాణ రాష్ట్రం మేము ఏర్పాటు చేసిన సత్యం అందరికీ తెలిసిన విషయమే। ఆప్కే సామ్నే ఆప్కే చీఫ్ మినిస్టర్ నే భీ వాయిదే కియే। మీ ముందు ఇప్పుడున్న ముఖ్యమంత్రి కూడా చాలా చాలా మాటలు మాట్లాడిండు మరి చాలా చాలా హామీలు ఇచ్చిండు। దళితో ఔర్ ఆదివాసియో కో ఉన్హోనే జమీన్ దేనే కా వాయిదా కియా థా। ఇప్పుడున్న ముఖ్యమంత్రి కేసీఆర్ దళితులకి గిరిజనులకి 3 ఎకరాల వ్యవసాయ పొలం ఇస్తానని చెప్పి పదే పదే హామీ ఇచ్చి మోసం చేసిండు। ఉన్హోనే కహా థా కి హర్ పరివార్ కో వో 3 ఎకర్ జమీన్ దేంగే। ప్రతి కుటుంబానికి 3 ఎకరాలు వ్యవసాయ పొలం ఇస్తానని చెప్పి కేసీఆర్ చెప్పిండు। మే ఆప్సే పూచ్నా చాతా హూ చీఫ్ మినిస్టర్ నే క్యా ఆప్కో జమీన్ ది। మిమ్మల్ని అడుగుతున్నా మీలో ఎంత మందికి ఈ 3 ఎకరాల వ్యవసాయ పొలం వచ్చిందో వచ్చిందా? ఉన్హోనే రోజగార్ కా వాయిదా కియా క్యా ఉన్హోనే ఆప్కో రోజగార్ దియా? ఆయన అందరికీ ఉద్యోగాలు ఇస్తాను హామీ ఇచ్చిండు ఉద్యోగాలు వచ్చినాయా? ఉన్హోనే సాఫ్ సర్కార్ చలానే కి బాత్ కీ థీ
क्या उन्होंने भ्रष्टाचार किया? नीतिवंत प्रभुत् नी अवीति पड़ू इतना अवनीति चेसिंडा लेड़ा? कलेश्वरम इरिगेशन प्रोजेक्ट में 1,00,000 करोड़ रुपए उन्होंने आपके जेब में से लिए। कालेश्वरम प्रोजेक्ट लो 1,00,000 करोड़ रुपए मी जेबुल निंची केसीआर दोंगलिंचिंडू। धरनी पोर्टल स्कैम में उन्होंने आपकी जमीन आपसे छीनी। धरनी पोर्टल स्कैम लो मी भूमुलु मी निंची लाक्कुनडू। घर बनाने का वायदा किया था। मैं आपसे पूछना चाहता हूं कितने लोगों के लिए उन्होंने घर बनाए? डबल बेडरूम इल्लू कट्टिस्तानडू। ఎంత మందికి డబుల్ బెడ్రూమ్ ఇల్లు కట్టించిండు? కర్జా మాఫీ కా వాయిదా కియా థా, కహా థా కి 1,00,000 రూపాయే తక్ కర్జా మాఫ్ కరేంగే। కిస్కా కర్జా మాఫ్ కియా ఆప్ బతాయియే। 1,00,000 రూపాయలు రైతు రుణమాఫీ చేస్తా అని వాదా ఇచ్చిండు। 1,00,000 రూపాయలు రైతులకు రుణమాఫీ చేసిండా? ఆర్ దూసరి తరఫ్ దేఖియే, చాహే వో కర్ణాటక హో, రాజస్థాన్ హో, ఛత్తీస్గఢ్ హో, హిమాచల్ హో, जो भी हम कहते हैं वो हम करके दिखाते हैं। कांग्रेस पालित राष्ट्र कर्नाटक, हिमाचल प्रदेश, राजस्थान, छत्तीसगढ़ लो इच्छी माटल इच्छी हामील अकड़ना कांग्रेस प्रभुत्व नेरवे विषय मनजेस्ना। राजस्थान में हमने मुफ्त में फ्री में इलाज करने का वायदा किया था। आज आप राजस्थान में जाके पूछिए 25,00,000 रुपए मुफ्त में हर व्यक्ति को इलाज किया जाता है। राजस्थान लो अंदर की उचित वैद्य इस्मनि हामी निबेकना 25,00,000 रूपये वरकू एवरकना सर ये ट्रीटमेंट आना सर प्रभुत् भरी। राजस्थान लो कोई भी बीमारी हो, चोट लगे, कैंसर हो, डायबिटीज हो, दिल का दौरा पड़े, गरीब से गरीब व्यक्ति राजस्थान में मुफ्त में इलाज करा सकता है। राजस्थान लो मीक एटुवंटी रोग्यमु अनारोग्यमैना सरे डायबिटीज गानी, गुंडेपोटु गानी, कैंसर गानी, देब्ब दाकिना अंदर की राजस्थान लो कांग्रेस पालित राजस्थान लो उचितंगा वैद्य विरुद्ध अंदुतुंदी। हिंदुस्तान में सबसे अच्छा स्वास्थ्य का सिस्टम आज राजस्थान में चल रहा है। भारत देश लो हॉस्पिटल सिस्टम ఉచితంగా వైద్య విచ్చే సిస్టము దేశంలోనే కాంగ్రెస్ పాలిత రాజస్థాన్ లో ఉందని చెప్పి నేను మనవి చేస్తున్నాను। ఛత్తీస్గఢ్ మే హమ్నే కిసానో సే కర్జా మాఫీ కా వాయిదా కియా, వో వాయిదా పూరా కియా। ఛత్తీస్గఢ్ లా రైతులకు రుణమాఫీ చేస్తామన్నము, రుణమాఫీ చేసినాం। కిసానో సే హమ్నే కహా కి 2,500 రూపాయ మే హమ్ ఉన్కో ధాన్ ఖరీద్వాయేంగే। ఛత్తీస్గఢ్ లో వరి ధాన్యాన్ని రైతుల నుంచి 2,500 రూపాయలకి కొంటామని మాట ఇచ్చినము। ఆ మాట మేరకు ఛత్తీస్గఢ్ లో వరి ధాన్యాన్ని 2,500 రూపాయలకి కొనుగోలు చేస్తున్నాము। आज देश में धान के लिए सबसे ज्यादा पैसा छत्तीसगढ़ के किसानों को मिलता है। మొత్తం భారతదేశంలో వరి ధాన్యం కొనుగోలు ధర ఎక్కువ ధర छत्तीसगढ़ लो कांग्रेस प्रभुत्म मन। कर्नाटक में हमने 5 गारंटी का वायदा किया। पहले दिन हमारी कैबिनेट ने वो गारंटी पूरी कर दी। कर्नाटक लो 5 गारंटी मोदटी रोजे मा कैबिनेट 5 गारंटी अमल। कर्नाटक में जाइए, कर्नाटक में महिलाएं बस का पैसा नहीं देती हैं, मुफ्त में घूमती हैं। कर्नाटक पोई चूडंडी आरटीसी బస్సుల్లో మహిళలు ఉచితంగా ప్రయాణం చేస్తారు। हर महीने कर्नाटक के किसानों के बैंक अकाउंट में, कर्नाटक के महिलाओं के बैंक अकाउंट में पैसा आता है। प्रति నెలా మహిళలు రైతుల బ్యాంక్ అకౌంట్ లో నేరుగా పైసలు వస్తున్నాయి। तो जो हम कहते हैं हम करके दिखाते हैं। మేము ఏ మాట ఇచ్చినా నిలబెట్టుకుంటామని చెప్పి నేను మరోమారు మనవి చేస్తున్నా। ఆదివాసీ ఇలాకా है, सबसे जरूरी बात आपकी जमीन की है। ఇది ఆదివాసీ ప్రాంతం అన్నిటికంటే ముఖ్యమైనది మీ భూముల విషయం। इससे शायद जरूरी कोई बात नहीं है। దీనికంటే ముఖ్యమైనది మరొక అంశం లేదు। और मैं आपको स्टेज से कह रहा हूं, जो आपकी जमीन है, जो आपका हक है,
वो हम आपको गारंटी करके वापस देंगे। నేను ఈ వేదిక నుంచి మీకు మాటిస్తున్నా, ఈ మీ భూములు మీ హక్కులు మీకు వాపస్ ఇస్తామని చెప్పి నేను మీకు మాటిస్తున్నా। పోడు ల్యాండ్, పోడు జమీన్, ఆర్ జో అసైన్డ్ జమీన్ హై, జో ఆప్కి హై, జో ఆప్కా హక్ హై, వో ఉస్కో హమ్ పూరా కర్కే దిఖాయెంగే। పోడు భూముల విషయంలో, అసైన్డ్ భూముల విషయంలో మీకు న్యాయం చేస్తామని చెప్పి నేను ఈ వేదిక నుంచి మీకు మాటిస్తున్నా। आप याद रखिए, जब हमारी दिल्ली में सरकार थी, हम ट्राइबल बिल लाए थे, पैसा बिल लाए थे आपके लिए। मेमो दिल्ली लो अधिकार लो नपड़ो ट्राइबल बिल्लो फॉरेस्ट राइट्स एक्ट मेमे दिस क्वेश्चन जब मैंने माना जैसे नानू आपकी जमीन का हक, जल का हक, जंगल का हक हमने आपको दिया था। मी को मी भूमला हक को मी नील हक को అన్ని కూడా మేము ఇచ్చిన అని చెప్పి నేను మనవి చేస్తున్నాను। జో హమ్నే కహా హమ్నే కరా, మేము ఏ మాట ఇచ్చినామో మాట నిలబెట్టుకున్నాము। ఆర్ జో ఆజ్ మేనే కహా హై ఉస్కో హమ్ పూరా కర్కే దిఖాయెంగే। ఈ రోజు నే ఇచ్చే మాట మాట నిలబెట్టుకుంటాము అని చెప్పి నేను మనవి చేస్తున్నాను। తెలంగాణ కే లియే హమ్నే ఆర్ బి గ్యారెంటీస్ దియే హై, తెలంగాణ కోసం మరికొన్ని గ్యారెంటీస్ ఇస్తున్నాము। మహాలక్ష్మి 2,500 रुपए हर महीने महिलाओं को, महालक्ष्मी पथकम తీసుకొచ్చి प्रति महिला की नेल की 2,500 रुपए ఇవ్వబోతున్నాము। 500 रुपए का गैस सिलेंडर, 500 रुपए की गैस सिलेंडर ఇవ్వబోతున్నాము। రైతు भरोसा 15,000 हर साल प्रति एकड़, రైతు भरोसा కింద प्रति संवत्सरం प्रति एकरा की 15,000 रुपए ఇవ్వబోతున్నాము। और 12,000 रुपए मजदूरों को, भूमि लेने రైతు కూలీలకి प्रति संवत्सरం 12,000 रुपए ఇవ్వబోతున్నాము। గృహ జ్యోతి స్కీమ్, जिसमें हम 200 यूनिट बिजली के मुफ्त में देंगे। గృహ జ్యోతి అనే పథకం కింద అందరి కరెంట్ బిల్లుల్లో 200 यूनिट विद्युत यूनिट उचित ఇవ్వబోతున్నాము। इंद्रम्मा इंडलु स्कीम, 5,00,000 रुपए घर बनाने के लिए। इंद्रम्मा पदकं किंद अंदर की 5,00,000 रुपए ఇవ్వబోతున్నాము। और जिन्होंने तेलंगाना की लड़ाई में भाग लिया, जिन्होंने अपना खून पसीना दिया, उनके लिए 250 स्क्वायर यार्ड का घर। ఎవరైతే తెలంగాణ ఉద్యమంలో భాగస్వామ్యం అయినరో వాళ్ళకి ఇంటి స్థలం కింద 250 గజాలు ఇవ్వబోతున్నాను చెప్పి నేను మనజేస్తున్నాను। చెవుతా స్కీమ్ మే 4,000 రూపాయ మహీనే హమారే బుజుర్గ్ లోగోం కే లియే, పెన్షన్ పెంచి అందరికి 4,000 రూపాయలు పెన్షన్ ఇవ్వబోతున్నాము। ఆర్ యువ వికాసం మే 5,00,000 రూపాయ అసిస్టెంట్స్ స్టూడెంట్స్ కో కాలేజ్ ఫీజ్ కే లియే, యువకులకు యువతులకు నిరుద్యోగులకి 5,00,000 రూపాయలు ఆర్థిక సహాయం చేయబోతున్నాము। ఆర్ ఆఖరి బాత్ మే యహాన్ కహనా చాతా హూ, ఆప్కా యహాన్ హర్ సాల్ త్యోహార్ హోతా హై, ఇస్కో హమ్ నేషనల్ త్యోహార్ ఘోషిత్ కరేంగే। ఇది చాలా పెద్ద ప్రకటన, జాతర గిదాలే సమ్మక్క సారక ఉత్సవాన్ని జాతీయ ఉత్సవంగా నేషనల్ ఫెస్టివల్ గా చేయబోతున్నాము। जैसे कुंभ मेला होता है वैसा ही आपका फेस्टिवल होता है, आपका त्योहार होता है। कुंभ मेला इतने जातीय उत्सव का नेशनल फेस्टिवल ये बोलते हो, सम्मक सारा का उत्सव ने गुड़ा जातीय उत्सव का नेशनल फेस्टिवल का चे बोलते हो। जैसे ही हमारी सरकार दिल्ली में आएगी वैसे ही हम काम, ये काम आदिवासियों के लिए करेंगे। यदि दिल्ली लो मां प्रभुत्व रागाने సమ్మక్క సారక్క గిరిజన ఉత్సవాన్ని జాతీయ ఉత్సవంగా చేయబోతున్నాము। భాయ్యో బెనో ఆప్సే మే ఏక్ ఆఖరి బాత్ కహనా చాతా హూ, చివరి మాట, తెలంగాణ మే బిఆర్ఎస్ ఆర్ కాంగ్రెస్ పార్టీ కే బీచ్ మే చునావ్ హో రహా హై, తెలంగాణలో బిఆర్ఎస్ కి కాంగ్రెస్ మధ్యల ఎన్నికలు జరుగుతుంది। బీజేపీ కో హమ్నే పరే కర్ దియా హై, హరా దియా హై। बीजेपी ऑलरेडी ఓడిపోయింది, అడ్రస్ లేకుండా పోయింది తెలంగాణలో। మగర్ ఏక్ బాత్ యాద్ రఖియే, బీజేపీ చాహతీ హై
कि बीआरएस तेलंगाना में जीते। గుర్తుపెట్టుకోండి, बीजेपी बीआरएस पार्टी तेलंगाना लो గెలవాలని కోరుకుంటుంది। ये दोनों एक साथ काम कर रहे हैं। बीजेपी बीआरएस కలిసి ఉన్నాయి, बीजेपी बीआरएस मिला कत ही, और इनके साथ एमआईएम भी मिली हुई है। वील तो सा एमआईएम కూడా కలిసి ఉంది। आप देखिए पार्लियामेंट हाउस में जो भी बीजेपी चाहती थी वो बीआरएस ने किया। पार्लियामेंट लो बीजेपी ये गोर कुंटे बीआरएस दान के मदद पलतुंदी। किसान बिल में पूरा समर्थन दिया पार्लियामेंट लो, अन्य चट्टाल की बीजेपी की जीएसटी में पूरा समर्थन दिया बीजेपी की, अन्य विधालुगा पार्लियामेंट लो बीआरएस मदद पलतुंदी। तो याद रखिए ये तीनों पार्टियां एक साथ काम कर रही हैं, कांग्रेस पार्टी को हराने की कोशिश कर रही हैं। గుర్తుపెట్టుకోవాలి, कांग्रेस पार्टी ने ఓడించడానికి बीआरएस बीजेपी एमआईएम मुलाकात అయిపోయినాయి, मिलाकात అయిపోయినాయి మన చేస్తున్నారు। और इसका सबसे बड़ा सबूत यह है कि आपके चीफ मिनिस्टर पर ना कोई सीबीआई की इंक्वायरी है, ना कोई ईडी की इंक्वायरी है, ना कोई इनकम टैक्स डिपार्टमेंट की इंक्वायरी है। दीन की అన్నిటికన్నా పెద్ద ఆధారం మీ ముఖ్యమంత్రి కేసీఆర్ మీద, सीबीआई కేసు ఉండదు, ईडी కేసు ఉండదు, కనీసం ఇన్కమ్ టాక్స్ ఇంక్వైరీ కూడా జరగదు। విపక్ష के सब नेताओं पर केस लगे हुए हैं, मेरे ऊपर 24 केस लगाए हुए हैं, मेरा घर छीन लिया, मेरी लोकसभा की मेंबरशिप रद्द कर दी, मगर आपके चीफ मिनिस्टर पे कोई केस नहीं, कुछ नहीं। నన్ను ఈ కేంద్ర ప్రభుత్వం ఎన్నో విధాలుగా వేధిస్తుంది, నా పార్లమెంట్ సభ్యత్వం రద్దు చేసిండ్రు, నా ఇల్లు తీసుకుండ్రు, నా మీద 24 కేసులు పెట్టిండ్రు, కానీ కేసీఆర్ మీద మాత్రం ఒక్క కేసు కూడా ఉండదు। ఆప్ అగర్ బీఆర్ఎస్ కో ఓట్ దేంగే తో ఆప్కా ఓట్ బీజేపీ కో ఓట్ హోగా। బీఆర్ఎస్ కి ఓట్ వేస్తే అది బీజేపీ కి ఓట్ వేసిన సమానం అని చెప్పి మనం చేస్తున్నాను। హమారీ బీజేపీ కే సాత్ విచారధార కి లడాయీ హై, మాకు బీజేపీ తో మా ఆలోచన విధానంలో మా సెక్యులర్ కోసం కోసం కొట్లాడుతున్నాను చెప్పి మనం చేస్తున్నాను। ఆప్ దేఖియే పూరే దేశ్ మే బీజేపీ కాంగ్రెస్ పార్టీ పర్ ఆక్రమణ కర్తీ హై, మొత్తం దేశంలో బీజేపీ కాంగ్రెస్ పార్టీ పై యుద్ధం ప్రకటిస్తుంది, హమారే నేతాఓ పర్ ఆక్రమణ కర్తీ హై, హమారే ఉపర్ కేస్ డాల్తీ హై, మా నాయకులపై దాడి చేస్తారు, మాపై కేసులు పెడతారు। క్యూకి వో జాన్తే హై కి కాంగ్రెస్ పార్టీ విచారధార కి పార్టీ హై ఔర్ హమ్ బీజేపీ కే సాత్ కభీ కాంప్రమైజ్ నహీ కర్ సక్తే హై। ఎందుకంటే వాళ్ళకి తెలుసు కాంగ్రెస్ పార్టీ సిద్ధాంతాల పార్టీ, ఐడియాలజీ పార్టీ, సెక్యులరిజం పార్టీ, ఏనాడు కూడా కాంగ్రెస్ బీజేపీ తో కాంప్రమైజ్ కాదు కాబట్టి మమ్మల్ని నిరంతరంగా అటాక్ చేస్తుంటారు। ఔర్ వో జాన్తే హై కి వో ఆప్కే చీఫ్ మినిస్టర్ కో కంట్రోల్ కర్ సక్తే హై। వాళ్ళకి తెలుసు బీజేపీ వాళ్ళకి తెలుసు కేసీఆర్ నరేంద్ర మోదీ చేతుల్లో ఉన్నడని। जब भी उनको किसी चीज की जरूरत होती है थोड़ा सा टाइट कर देंगे, जो मिल जो चाहिए मिल जाएगा। వాళ్ళకి ఎప్పుడు రాజకీయ ప్రయోజనం అవసరం ఉంటే టిఆర్ఎస్ పార్టీ కొంచెం టైట్ చేస్తారు, కేసీఆర్ కొంచెం టైట్ చేస్తారు, బిల్ లైన్లో పడతారు। ఇసిలియ ఆప్ కాంగ్రెస్ పార్టీ కో పూరా సమర్థన్ దీజియే, హమారీ విచారధార బీజేపీ కి విచారధార కే ఖిలాఫ్ హై, హమ్ ఉన్కే సాథ్ కభీ కాంప్రమైజ్ నహీ కరేంగే, హమ్ ఉన్కో హరాయేంగే, और सिर्फ तेलंगाना में नहीं हम उनको पूरे देश में हराएंगे। అందుకోసం మీరందరూ కాంగ్రెస్ పార్టీకి మద్దతు పలకండి, మేము బీజేపీ ఆలోచన విధానం మీద కొట్లాడుతున్నాము, దేశం మొత్తం బీజేపీతో కొట్లాడుతున్నాము, బీజేపీని ఓడిస్తాము, మీరు కాంగ్రెస్ పార్టీకి మద్దతు పలకండి। కర్ణాటక మే హరాయా, హిమాచల్ మే హరాయా, తెలంగాణ మే హరాయేంగే, రాజస్థాన్, మధ్యప్రదేశ్, छत्तीसगढ़, मिजोरम, हर स्टेट में हम बीजेपी को हराएंगे। कर्नाटक, हिमाचल प्रदेश लो बीजेपी ने ओडिंचनमु, इप्पुडु तेलंगाणा लो, राजस्थान लो, मध्य प्रदेश लो, छत्तीसगढ़ लो, मिजोरम लो, ऐदु की ऐदु राष्ट्रालो बीजेपी ने ओडिंचि कांग्रेस पार्टी अधिकारंलोकि राबोतुन्नदि। इसीलिए बहुत जरूरी है कि आप यहां कांग्रेस पार्टी को पूरा समर्थन दें और बीजेपी की जो बी टीम है इसको यहां
हरवाएं इधर चाल अवसर बीजेपी ओडगटाले बीजेपी बी टीम बीआरएस ओडगटाले मन चेस्ट आप सब यहां शाम के समय आए इसके लिए दिल से बहुत बहुत धन्यवाद మీరు ఈ సాయంత్రం వేళ ఇంత పెద్ద సంఖ్యలో వచ్చారు మీ అందరికీ పేరు పేరున నా ధన్యవాదాలు శుభాకాంక్షలు అభినందనలు తెలియజేస్తున్నాను నమస్కారం జై హింద్ నమస్తే జై హింద్ జై హింద్